สวัสดีครับ สวัสดีเอฟซีพ่อแม่พี่น้องทุกผู้ทุกคนครับ โก้อีสานพาแดกมาแล้วครับผม มื้อนี้เข้าร้านชาบูเด้อพี่น้อง ชาบูยูไล อยู่โคราชพี่น้อง พอดีผ่านมาพอดี เขาใหญ่พี่น้อง อยู่เขาใหญ่ น้ำซุปนี่สิมีสองแบบ แบบต้มยำกับแบบน้ำดำพี่น้อง อันนี้สิเป็นสันคอสไลด์พี่น้อง อันนี้สิเป็นสามสั้น สามสั้น อันนี้สิเป็นริบอายนะ ริบอายผมว่า เป็นไดโนริบอายเนาะ ครับ น้ำจิ้มก็มีหลายอย่างพี่น้อง ซีฟู้ดนะ ถอนก่อน ถอนก่อน มันหลายโพด เอาแบบกินไปนำลวกไปพร้อมพี่น้อง เอาแบบลวกเอานี่แหละ ซีฟู้ด อันนี้แบบน้ำจิ้มซีฟู้ด อันนี้แบบน้ำจิ้มเด็กน้อยพี่น้อง น้ำจิ้มหวานนะ อันนี้น้ำจิ้มแจ่ว เอาไว้นี่ละ ครับ บรรยากาศดีพี่น้อง ฝากกันด้วยพี่น้อง กดซับสไครบ์ กดไลค์ กดแชร์ กดกระดิ่ง กดติดตาม ก็เพื่อเป็นกำลังใจให้โก้อีสานพาแดก ขอบคุณพี่น้องหลายๆ ครับ ที่ติดตามรับชมโก้อีสานพาแดก บ่ว่าสิเป็นในประเทศหรือว่าต่างประเทศครับ ที่คอยเติมกำลังใจตลอดมา ขอบคุณหลายๆ พี่น้อง มาแซ่บๆ เหมือนกันครับ เอาแบบสันคอสไลด์ก่อน เอาน้ำต้มยำ ต้มยำ ต้มยำ เอาวางไว้กัน เอาแบบหวานๆ เพิ่นว่าคันลวกไว้โดนนี่มันสิเหนียวพี่น้อง แต่อันนี้แบบนี้มันสินั่นนะ ต้องแบบซีฟู้ด ถ้วย อาจสิบ่คล่องปานใดเด้อพี่น้องเด้อ เพราะว่าโดนๆ เข้ามาเทื่อนึงนะ เนื้อที่มีความนุ่มพี่น้อง ลองน้ำดำ จังวันนี้ ลวกแจ่ว โอ้ แบบแจ่วเนี่ยเผ็ดจวดเลย เอาแบบน้ำจิ้มสุกี้เพิ่นว่า ผู้ใดอยู่แถวโคราชพี่น้อง เขาใหญ่เนี่ย ออกมาลอง เพราะว่าคนละจักบาทเนาะ คนละ 300 กว่าบาทพี่น้อง เป็นบุฟเฟ่ต์ อิ่มไม่อั้น แบบ 300 กว่าก็มี แบบ 400 ก็มี โอ้ โอ้ อันนี้สิเป็นเนื้อใบพาย เพิ่นว่าเนื้อใบพายคือไม้พายบ่บุ้นน่ะ ลองกัน ใบพายนี่สิเป็นเนื้อเด้อพี่น้อง อันนี้สิเป็นหมู ขออนุญาตไว้นี่ก่อน ถามว่าแซ่บบ่ดี บ่มีคำบรรยายพี่น้อง เอาอีกแล้ว บ่มีคำบรรยายอะ นูน้ำตาไหลพี่น้อง แต่ว่ากินช่วงฝนตกนี่พอดีพี่น้อง เป็นหยังคือว่าจั่งซั้น บางทีมันร้อนพอดีนะ โอ้ เหงื่อแตกเลย ออกมาเหมือนหนาวๆ นะ ใส่นี่ลงไปจั่งใด๋ก็เหงื่อโคตรแตก ถามว่าเคยมาบ่ร้านนี้ เคยมาอยู่เทื่อหนึ่ง พี่น้อง เคยมาอยู่เทื่อหนึ่ง มันแซ่บนะ ก็เลยมาอีก เอ้า พอดีจ้ำแจ่วก็เลยไปจ้ำน้ำ ลืมกินผักดูบ่เนี่ย นี่ผักกาดพี่น้อง นี่เลยรถบัส อ่อนลงแล้วนะ บ้า คนนี้ผักหน่อยนะ ใส่ผักนะ จานอันนี้ใส่กินได้อยู่เนาะ อันนี้ใส่กินได้บ่ ใส่ได้ไหม ใส่ได้อยู่เนาะ ต้องถามมึงก่อนนะว่าใส่กินได้บ่ ปื๊ด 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 สามรอบแล้ว พอ เปลี่ยนบรรยากาศจังไหม อยู่ในโขกในป่าหลาย เขาเมียงเขานั่นของเขาจักหน่อยแหน่ บ่าวโก้ พี่น้องว่านะ คันมาจากโคราชเลี้ยวซ้ายเข้ามานี่ ประมาณจัก 3 โล 4 โลนี่แหละพี่น้อง อยู่ขวามือ ร้านอยู่ติดทางนั่นล่ะ เสียงรถบึนบันบึนบันอยู่นี่ล่ะ มาตอนนี้กัน นี่คือริบอายนี่ น้ำจิ้มแจ่วก็แซ่บ ฟังเสียงน้ำตกไปนำพี่น้อง สิมีเห็ดนำพี่น้อง มีเห็ดเข็มทอง หรือก็มีฟักทอง ฟักทอง ขออนุญาตเอามือลดละ เอา เนี่ย มาเลย บรรยากาศดี แต่ว่าช่วงนี้จิ้งหรีด เอ้ย จักจั่นบ่ฮ้องปานใด ตัว เขาว่าเหี่ยดังง่าย เป็นจั่งซี้บัดนี้ เพิ่นสิมีสองหม่องเนาะ อยู่ในห้องแอร์ก็มี แล้วก็อยู่หม่องบ่แม่นแอร์ก็มี อ๋อ มันเปื่อยเบิดเฮ็ดบัด ห่วย ยังไงบ่เบิดเป็นบัดเนี่ย เปิดออกก็ไม่ล่ะ โอ้ ดีเลย ห่วย อันนี้มาก็ยังน้ำไหม้เลย โอ้ย เหี่ยยังไงมัน โอ้ น้ำล้น น้ำล้น อันนี้เปิดได้อยู่เนาะครับ พัดลมก็มีอยู่ เจ้าคือบ่เปิด เพิ่นก็ว่าอยู่นะ ทีแรกหนาวพี่น้อง กินไปกินมาเหี่ยแตก อันนี้มีแฮงมาบาบเลย กินส่ำอิ่มเด้อพี่น้อง กินได้ส่ำใดก็คือส่ำนั้น เพราะว่าคนเฮาก็กินได้ส่ำอิ่มนั่นล่ะ โอ้ย มีแฮงไวๆ บัด เมนูน้ำตาไหลตัวนี้ มันฮ้อนพี่น้อง คันเฮากินนั่น เราสิเบิด เฮาไปสั่งเอา เฮาไปสั่งเติมก็ได้นะ กินได้บ่อั้น เพิ่นว่าบ่จำกัดเวลา มันแม่นบ่ล่ะ จานไม่ได้ จานไม่ได้ พี่น้อง จานไม่ได้ สามชั้นเพิ่นนี่สิมันบ่หลายพี่น้อง กำลังพอดีเลย พี่ครับ ขอสามชั้นสักห้า สามชั้น อุ้ย โอ้ เห็ดเป็น เอาฮ้อนเลยดอกพวกนี้ ครับผม ขอบคุณครับ สามชั้นนี่แซ่บพี่น้อง เอาแบบฝนตกค่ำ คือว่าจั่งซั่น บ่ได้เอาแบบจวดเดียว สองจวดเลย คนก็มาเรื่อยๆ พี่น้อง โอ้โห สิเปิดพัดลมตั้งทีแรกเนาะ เอา โอ้ ซุมื้อนี้ดีอยู่พี่น้อง บ่ต้องดังไฟยาก อดจุ่มนำเลย ครับ มันเอาเครื่องตั้ง อ๋อ ครับ ครับ เพิ่นย้านมันตก เพิ่นว่า เอา ขอบคุณหลายๆ ครับ บ่เป็นหยังดอก แปลกๆ มันสิได้เสียตื่มนั่นนะ เอาหยอกเด้อพี่น้อง เพิ่นบ่นั่นดอก สิลงไปรีบ่บัดนี้เนาะ ตกไปรู้ไรก็ลงไปรีเถอะเนาะ ผมว่า คันกินมันฮ้อน เพิ่นว่ามันนุ่ม มันแม่นอีหลีพี่น้อง บ่ต้องลวกกินมันโดน คันลวกกินไว้ปั๊บนี่มันสิเริ่มนั่นนะ แม่นคือของเพิ่นว่าอยู่ครับ บรรยากาศช่วงหน้าฝนเนี่ย เขากันพอดีเลย หนาวๆ เนี่ย มานั่งกิน กินแล้วก็ฮ้อน หอยไม้มาอยู่ดีๆ อยู่ไกลแต่ไม้ไหม เด็กน้อยสิมักอันนี้พี่น้อง มันอยู่กันหวาน เนื้อนี่สิมีหลายอย่างพี่น้อง แต่ว่าบ่าวโกเอามาส่ำนี้ มันหลายอย่างโพดนะ โอ้ ตัวนี้ทีเด็ดพี่น้อง สามชั้น เดี๋ยวนะครับ บ่หมุนเดี๋ยวคอ น้ำกะเดือด บ่ค่อย สิมีแบบทะเลก็มีเด้อพี่น้อง สิมีแบบทะเลก็มี มีกุ้งมีหยังก็มี แต่ว่าบ่าวโก้บ่เอา เอาอันสามชั้นนี่จักห้าอันนะครับ ครับผม สามชั้นนี่จั่งใด๋คือมาเลย โอ้ พอ เพิ่นมีน้ำให้บริการเองเด้อพี่น้อง น้ำนี่ สิมีน้ำหลายอย่างอยู่เนี่ย สิมีน้ำมัน สงสัยสิเป็นน้ำเก๊กฮวยล่ะ สีแบบนี้ แล้วสิย่างไปเอาน้ำมาชิมกันจักหน่อย มาผู้เดียวติบ่าวโก้ ลูกสาวก็มานำอยู่เด้อพี่น้อง ลูกสาวมานำอยู่ พุ้นเพิ่นนั่งอยู่ทางใน กินคือกัน แต่ว่าอยู่ในห้องแอร์นะ เพราะว่าบ่มักห้องแอร์ อากาศช่วงนี้ยุงก็สิมีแหน่อยู่ บ่ว่าแต่หม่องใด ลูกสาวเดี๋ยวนี้ใส่ได้เลยพี่น้อง หนูเอานั้นให้พ่อหน่อย เอานี้ให้พ่อหน่อย แล่นริ้วเลยยังวะ คือเป็นจั่งซั่นอยู่ คันว่าเอาน้ำมาให้กินปั๊บนี่ สิฟ้าวหามาให้พ่อกินเด้ เนาะ เพราะว่ามีตำของเพิ่นขวดเนาะ ได้ละ นี่ละ คันพ่อว่าเฮ็ดจั่งซี้เนี่ย แม่นเลยล่ะ ไปโรงเรียนแล้วพี่น้อง ไปโรงเรียนได้ 4-5 อาทิตย์แล้ว แต่ว่าก็ให้แม่บ้านไปเฝ้า เพราะว่าบ่กล้า ทันได้ปล่อยไปเองดอก หรือว่ามันเปื่อยเบิดเลยมั้ง อีหยังไปไหน เบิ่งโทรศัพท์พี่น้อง ว่าแล้วเอามาให้ แม่บ้านเอามา น้ำเก๊กฮวยพี่น้อง แซ่บ หวาน โอ้ มีแฮงบับๆ เลย บักอื้อจั่งใด๋มาฮ้อนโดน เดี๋ยวสิพาย่างเบิ่ง ร้านเพิ่นมีหยังแหน่ ไอศกรีมนี่ก็มีใช่ไหมครับ มีหลายอย่าง กินฟรีใช่ไหมครับ ไอศกรีมก็กินฟรีเพิ่นว่า เดี๋ยวกินแล้วก่อน เดี๋ยวพาย่างเบิ่งไอศกรีมจักหน่อย พอแล้ว พอแล้ว เกรงใจเพิ่น บ่ต้องเกรงใจเพิ่นหรอก คันกินแบบนี้พี่น้องอยู่บ้านน่ะ กินในราคาที่เจ้าของร้านพอใจเด้อพี่น้องเด้อ อันนี้น้ำหยังบ่ เดี๋ยวอันนี้น้ำเก๊กฮวย พอ แห้งบับๆ เลย เอา อันนี้น้ำอิหยังเนาะ คือจั่งบ่เคยกิน โอ้ มีหยังหลาย เอา คือบ่ดับไฟเบิ่ง เอา เดี๋ยวสิพาย่างเบิ่ง ร้านเพิ่นมีหยังกินแหน่เด้อพี่น้องเด้อ อาจสิเสียเวลาจักหน่อยคลิปนี้ เรียบร้อยพี่น้อง เรียบร้อย เรียบร้อย น้ำซุปนี่มีสองแบบพี่น้อง แบบต้มยำกับแบบน้ำดำ อันนี้คือแบบต้มยำ อันนี้คือแบบน้ำดำ แต่ว่าน้ำมันเริ่มบ่ดำแล้ว เพราะว่ามันถืกเนื้อถืกหยังไป มันก็เปลี่ยนสีนะ ปิดไฟจั่งใด๋หน่อยนะ ปิดไฟ เดี๋ยวปิดไฟเบิ่งก่อน ปิดแล้ว เรียบร้อยพี่น้อง สวัสดีครับ พอดีมาพ้อเจ้าของร้านมันพอดีพี่น้อง เอา เบิ่งนะครับ ฝากอีกครับ ครับ ร้านนี้ชื่อว่าร้านอะไรครับ ร้านชาบูยูไลเขาใหญ่ค่ะ อยู่เขาใหญ่เนาะครับเนาะ ค่ะ ผมเคยมาทีนึง มันแซ่บ รอบนี้ก็เลยมาอีก ขอบคุณค่ะ ครับผม คันมา ผู้ใดมาบ่ถืกนี่ ให้แบบพิมพ์ว่า คำว่าจั่งใด๋ครับ พิมพ์ว่าร้านชาบูเขาใหญ่ปากช่องได้เลยค่ะ อ๋อ ครับ มาฮอดหม่องเลยเนาะ ค่ะ จะมาถึงที่เลย ครับ อันทางร้านนี่มีเมนูอิหยังอยู่บ่ครับ มีไอติมบ่ มีไอติมแล้วก็มีเครื่องดื่มค่ะ รวมรีฟิลแล้ว โอ้ ไอติมเครื่องดื่มรวมรีฟิลด้วย ใช่ค่ะ สิมีราคาใด๋แหน่ครับ ถ้าเป็นหมู ถ้าหมูอย่างเดียว 359 ค่ะ หมูอย่างเดียว ถ้าหมูรวมเนื้อ 389 ค่ะ 359 กับ 389 ค่ะ สิมีทะเลบ่ครับ ทะเลจะเป็นเซตแยกค่ะ จะเป็นเซตแยก เป็นกุ้งหอย 129 บาทค่ะ อ๋อ เพิ่มอีกต่างหากเนาะ ใช่ค่ะ โอ้ นี่ครับ นี่ เป็นเซตนี้บ่ครับ ใช่ค่ะ กุ้งหอย 129 บาท ถ้าผู้ใดจะจัดชุดนี้ก็มีตัวนี้นำพร้อม ค่ะ ครับ ไข่นี่เอามาขายพร้อมบ่ครับ หรือยังไงครับ ไข่หยิบฟรีได้เลยค่ะ โอ้ ไข่กินฟรีพี่น้อง ค่ะ ไข่หยิบฟรี โอ้ อันนี้เป็นน้ำหยังครับ อันนี้น้ำอะไรครับ อันนี้จะเป็นชามะนาวค่ะ แล้วก็ โอ้ ชามะนาว ค่ะ อีกอันหนึ่งจะเป็นเก๊กฮวยค่ะ นั่นแหละ แม่นอีหลี บ่าวโก้กินน้ำเก๊กฮวยแซ่บ อันนี้ก็แซ่บพี่น้อง ลูกค้าเข้าไปด้านในได้นะคะ ข้างในก็มีแม่นบ่ครับ ใช่ค่ะ ข้างในก็ได้ เดี๋ยวเบิ่งไอติมก่อน โอ้ แนวเด็กน้อยมักตัวเนี่ย ไอติมนี่ก็กินฟรีใช่ไหมครับ ฟรีค่ะ รวมรีฟิลแล้ว โอ้ ไอติมนะ มีหลายรสพี่น้อง มี ใช่ค่ะ บ่ทันได้ค่อยนั่นเลย รวมในราคาบุฟเฟ่ต์เนาะ ใช่ค่ะ โอ้ ครับ อัน มีเบอร์โทรไหมครับ เผื่อ เบอร์โทรมีค่ะ ครับ เผื่อ ติดต่อได้ที่เบอร์ 0953835678 ค่ะ 095 095 383 5678 ค่ะ โทรมาก่อนก็ได้เนาะ ได้ค่ะ ร้านเปิดทุกวันไหมครับ ร้านเปิดทุกวันค่ะ เปิด 10 โมงถึง 4 ทุ่มค่ะ 10 โมงถึง 4 ทุ่ม ใช่ค่ะ โอ้ ครับ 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 พิกัดร้านชาบูยูไรเนาะ พิกัดร้านอยู่ตรงข้ามกับฟาร์มเห็ดพาโนรามาค่ะ ครับ ใช่ ผม กิโลที่ 10 ค่ะ กิโลที่ 10 ไข่ทานฟรี นั่นไหนครับ ข้างในก็มีเนาะ โอ้ ข้างในเพิ่นก็บรรยากาศดี อันนี้จะเป็นห้องแอร์ค่ะ อันนี้ห้องแอร์ก็มีครับ ห้องแอร์เย็นสบายเลย ค่ะ ข้างในก็มีคือกันไอติม ใช่ค่ะ โอ้ แนวเด็กน้อยมักตัวนี้ คนใหญ่ก็มักคือกัน เครื่องดื่มก็รวมรีฟิลเลยนะคะ รวมด้วยเนาะ ค่ะ โอ้ แนวกินหลากหลายพี่น้อง ผู้ใดอยากกินทะเลนี่ก็เพิ่มอีก 129 บาท ใช่ จัดไปเลยครับ ค่ะ ครับผม ขอบคุณหลายๆ ครับ ค่ะ ขอบคุณค่ะ ครับผม เดี๋ยวพาย่างเบิ่งกันทางเข้าจังไว้พี่น้อง ทางเข้าร้านเพิ่นนะ ปึ๊บ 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 อันนี้ถนนใหญ่ครับ บ่ต้องบอกก็ฮู้ดอก บ่าวโก้ ถนนใหญ่คักเลยนี่ ป้ายบักใหญ่เลยครับ คันมาจากโคราชนี่ นี่ทางนี้มาจากโคราชครับ สิอยู่ขวามือ ชาบูยูไร แซ่บพี่น้อง ราคานี่คุ้มค่าเลย กินแบบไม่อิ่มไม่อั้นนะ เอาจนอิ่มพุ้นละ คนน้องก็กินได้ส่ำอิ่มนั่นละ อันนี้มาจากโคราช เดี๋ยวนี้อันสิไปเขาใหญ่นี่ นี่ เขาไปเขาใหญ่ ครับ บรรยากาศดีขนาดเลยพี่น้อง ชาบูยูไร เขาใหญ่ กม. 10 โอ้ ภูเขาพี่น้อง มันภูเขา บรรยากาศดีขนาดพี่น้อง เอา นั่น เว้าปุ๊บมาปั๊บ อิหยังมาปั๊บเบิดดิ อัน จักจั่นพี่น้อง ฮ้องแล้วผม ครับ ประมาณนี้พี่น้อง มื้อนี้เปลี่ยนบรรยากาศจักหน่อยเด้อพี่น้องเด้อ อยู่แต่โคกแต่ป่าหลาย โอ้ บ่าวโก้ก็ย้านคือกันนั่งเดีย ย้านเป็นอยู่ติบ่าวโก้เจ้าอะ ครับ ถือว่าได้มาต่างจังหวัดก็ถือว่าเปลี่ยนบรรยากาศจักหน่อย อยู่แต่ในป่าหลายก็ เราถือว่าเป็นคนป่าเนาะ ครับ สำหรับคลิปนี้ครับ ฝากไว้ส่ำนี้นะพี่น้อง ครับ คือเก่าแล้วพี่น้อง อยู่ดีมีแฮง ครับ สุขภาพร่างกายแข็งแรง ร่ำๆ รวยๆ สู่ผู้ทุกคนครับ มื้อนี้โก้อีสานพาแดก ครับ ขอตัวจากลาไปก่อนครับ สวัสดีครับผม